రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ అండి అందరికీ. సో ఈరోజు మనము 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి కార్యక్రమంలో 4వ రోజు భగవద్గీతలోని 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము, దీన్నే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం, సో మొదటి కొన్ని శ్లోకాలలో కృష్ణ భగవానుల వారు ఆ భగవద్గీత యొక్క చరిత్ర, అంటే భగవద్గీత అతి ప్రాచీన కాలము నుండే ఉన్నది అనేటువంటి అంశాలను ఆయన తెలియచేస్తున్నారు. సో మొదటి శ్లోకంలో ఆ శ్రీకృష్ణ భగవానుల వారు శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవాన హమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో శ్రీకృష్ణ భగవానుల వారు ఇలా చెప్తూ ఉన్నారు, నశింపు లేనట్టి ఈ యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునికి బోధించాను. అతడు దానిని మానవ జాతి తండ్రి అయిన మనవకు ఉపదేశించగా మనువు దానిని ఇక్ష్వాకునకు చెప్పాడు అంటూ ఈ భగవద్గీత యొక్క ఆ ప్రాచీన తత్వాన్ని ఆయన తెలియజేస్తున్నారు. ఏమంటున్నాడు? కృష్ణ భగవానుల వారు ఈ భగవద్గీతని మొదటిగా సూర్యదేవుడైనటువంటి వివస్వానునికి, అంటే వివస్వానుడు అని పిలువబడేటువంటి సూర్యదేవుడికి బోధించాడు. మరి ఆ సూర్యదేవుడు ఈ మానవ జాతి తండ్రి అయినటువంటి, మనకి మానవులలో పితగా చెప్పబడేటువంటి ఆ మనువుకు బోధించాడు. మనువు దానిని తన కుమారుడు మరియు ఆ ఇక్ష్వాకు శ్రీరామచంద్రుడు వచ్చినటువంటి ఆ వంశంలోని రఘువంశంలోని పూర్వకుడుగా ఉండేటువంటి ఇక్ష్వాకునకు మనువు దాన్ని బోధించాడు అని చెప్తున్నారు. అంటే ఇక్కడ మనకి ఈ భగవద్గీత ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి బోధించినదే కాదు, అంతకు ముందు నుంచి కూడా ఉన్నటువంటిది అని చెప్తున్నాడు. ముఖ్యంగా ఆయన సూర్యలోకంలో మొదలుకొని అన్ని లోకాల యొక్క రాజవంశాలకు అది అందచేయబడింది. ఎందుకంటే అక్కడి నుంచే కదా అన్ని లోకాలకు కూడా ఈ మనకి సంప్రదించబడేటువంటిది కనుక అక్కడ నుండి అన్ని లోకాలకు కూడా అది అందించబడినది అని చెప్తుంది. అందుకని భగవంతుడు మొదటిగా సూర్యుడికి ఇచ్చాడు. ఆ సూర్యుడేమో దానిని ఆ వివిధ లోకాలలో ఉండేటువంటి మానవులలో మొదటివాడైనటువంటి ఆ మనువుకు దాన్ని బోధించారు అని చెప్తున్నారు. ఆ తర్వాత మనువు దానిని తన యొక్క కుమారుడు మరియు ఆ ఇక్ష్వాకు వంశానికి ఆ ఇక్ష్వాకునకు, అంటే రఘువంశానికి చెందినటువంటి సూర్యవంశానికి చెందినటువంటి ఇక్ష్వాకునకు బోధించారు. అంటే ఇక్కడ ఏంటంటే ఈ భగవద్గీత యొక్క జ్ఞానాన్ని, అంటే ఆ భగవంతునితో నిత్యమైనటువంటి సంబంధాన్ని కలిగి ఉన్నటువంటి ఆ ఆధ్యాత్మిక జ్ఞానము మానవ జాతికి ఉద్దేశించబడినది. కనుకనే రాజులు దాన్ని అర్థం చేసుకుని దాన్ని సక్రమంగా అర్థం చేసుకున్నట్లయితే ప్రజలను వారు దాన్ని ప్రజలకు అందించబడుతుంది. ఆ విధంగా సూర్యలోకము నుండి వివిధ మొదలుకొని అన్ని లోకాలలో ఉండేటువంటి రాజవంశాలందరికీ కూడా ఈ భగవద్గీత జ్ఞానము అందించబడింది అని చెప్తుంది. ఇంకా చెప్తున్నారే, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుహు సకాలే నేహ మహతా యోగో నష్ట పరం తప. సో ఇక్కడ ఆయన చెప్తున్నారు, శత్రువులను జయించే వాడావు అర్జున, అంటే పరంతప అంటే ఇక్కడ శత్రువులను జయించేటువంటి, ఆ శత్రువులను జయించినటువంటి ఆ అర్జున, ఈ దివ్య జ్ఞానము ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడినది. ఆ స్వీకరించబడినటువంటి దానిని
రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో పరంపర క్షీణించిపోయినది. అందుకే ఈ యోగము నశించినట్లు కనిపిస్తూ ఉన్నది అని ఆ కృష్ణ భగవానుల వారు అంటే ఈ సర్వోత్కృష్టమైనటువంటి శాస్త్రాన్ని ఆయన మొదట్లో గురు శిష్య పరంపర ద్వారా అది అందించబడినది. అంటే ప్రజలను పాలించడంలో భగవద్గీత యొక్క ఉద్దేశాన్ని రాజర్షులు నెరవేర్చవలసి ఉన్నటువంటి అంశం అన్నది. సో కనుక రాజర్షులు దాన్ని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో వచ్చినటువంటి శిష్యులు ఎవరైతే ఉన్నారో వారు దానిని వక్ర వ్యాఖ్యలు చేయడం ద్వారా ఆ పరంపర నశించినట్టు కనిపిస్తూ ఉన్నది. అంటే ఆ సర్వోత్కృష్టమైనటువంటి శాస్త్రం యొక్క యోగము నశించినట్లు కనిపిస్తూ ఉన్నది అర్జున అని ఆయన చెప్తున్నారు. సో ఈ జ్ఞానాన్ని మొదటగా మనం ఇంతకుముందు చెప్పినట్లు శ్రీకృష్ణ భగవానుల వారు సూర్యుడికి అందించడం జరిగింది. ఆ సూర్యుడు ఆ తర్వాత మనవు దాన్ని ఇక్ష్వాకునకు ఈ విధంగా అది గురు శిష్య పరంపర ద్వారా అందించబడినటువంటి. అలాగే మనకి ఈ జ్ఞానం ఈ వైష్ణవ సాంప్రదాయంలో గురు పరంపరలో 4 సాంప్రదాయాలు ఉన్నాయని చెప్తారు. ఒకటి బ్రహ్మ సాంప్రదాయము, తర్వాత శ్రీ సాంప్రదాయము, శివ సాంప్రదాయము లేదా రుద్ర సాంప్రదాయము అని అంటారు. అలాగే పోర్ కుమార సాంప్రదాయం. సో ఇక ఈ బ్రహ్మ సాంప్రదాయంలో మధ్వాచార్యులు, శ్రీ సాంప్రదాయంలో లేదా లక్ష్మి సాంప్రదాయంలో ఈ రామానుజాచార్యులు, అలాగే రుద్ర సాంప్రదాయం లేదా శివ సాంప్రదాయంలో విష్ణుస్వామి, కుమార సాంప్రదాయంలో నింబార్కాచార్యులు ప్రామాణికమైనటువంటి ఆచార్యులుగా చెప్పబడేటువంటి వారు. సో మనము ఈ బ్రహ్మ సాంప్రదాయంలో ఉన్నటువంటి విధానంలో మొదటగా ఈ జ్ఞానాన్ని భగవంతుడు బ్రహ్మ యొక్క మనసులో ఇవ్వడం జరిగింది. బ్రహ్మ దాన్ని నారదుడు ఈ విధంగా వ్యాసుడి తర్వాత ఈ విధంగా గురు శిష్య పరంపరలో మనము ఇప్పుడు శ్రీల ప్రభుపాదుల వారి గురువు సాంప్రదాయంలో ఆయన తర్వాత క్రమంలో మనం ఇప్పుడు ఈ భగవద్గీతని అధ్యయనం చేస్తూ మరి ఇక్కడ ఆయన అందించినటువంటి ఆ శాశ్వతమైన జ్ఞానం, సర్వోత్కృష్టమైనటువంటి ఆ జ్ఞానం ఏమిటి అంటే అది భగవంతుడు మరియు భగవద్ విభూతులకు సంబంధించినటువంటి జ్ఞానం. అంటే భగవంతుని గురించినటువంటి జ్ఞానము, ఆ భగవంతుని యొక్క లీలలకు సంబంధించినటువంటి జ్ఞానము, అలాగే ఆత్మ జ్ఞానము, అలాగే మనకి భగవంతునికి మధ్య ఉన్నటువంటి సంబంధ జ్ఞానము, అదే శాశ్వతమైనటువంటి సర్వోత్కృష్టమైనటువంటి జ్ఞానముగా చెప్పబడుతుంది. ఇక ఆయన ఇంకా చెప్తున్నారు, స ఏవాయం మయా తేజ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. ఇంకా ఆయన అంటున్నారు ఇక్కడ కృష్ణ భగవానుల వారు అర్జునుడితో, నీవు నా భక్తుడవు మరియు స్నేహితుడవు, అందువల్ల ఈ యోగ శాస్త్రము యొక్క అతీంద్రియ రహస్యాన్ని అర్థం చేసుకోగలవని భగవంతునితో ఉన్న సంబంధం యొక్క చాలా పురాతనమైన ఈ శాస్త్రాన్ని నీకు నేను తెలుపుతున్నాను. సో అంటూ ఈ భగవద్గీత యొక్క జ్ఞానాన్ని బోధిస్తున్నాడు కదా కృష్ణ భగవానుల వారు మరలా ద్వాపర యుగంలో అర్జునుడికి. మరి ఎందుకు అంటే ఇక్కడ చెప్తున్నారు, సాధారణంగా భక్తుడు దానవుడు అనేటువంటి 2 తరగతులైనటువంటి మనుషులు ఉంటారు. సో భక్తుడు మాత్రమే ఈ భగవంతునితో సంబంధం ఉన్నటువంటి ఆ జ్ఞానాన్ని అర్థం చేసుకోగలుగుతుంది. ఇక్కడ అర్జునుడు భక్తుడైనటువంటి కారణంగా ఆ భగవంతుడు అతనితో సంబంధం ఉన్నటువంటి ఆ గొప్ప శాస్త్రాన్ని గ్రహించగలడు అని అర్జునుడిని ఎన్నుకొని ఈ భగవద్గీతని బోధించడం జరుగుతుంది. అలాగే దానవులకు ఈ పరమ రహస్యము అర్థం చేసుకోవడం అనేటువంటిది సాధ్యపడదు అని చెప్తూ ఉంటుంది. ఇక ఆ విధంగా చెప్పిన తర్వాత అర్జునుడు కొంత సందేహాన్ని వెలుగుచ్చుతున్నాడు. అదేంటంటే ఇక్కడ చూద్దాం. అర్జున ఉవాచ పరం భవతో పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. ఆయన అంటున్నాడు అర్జునుడు,
సూర్యదేవుడు అయిన వివస్వానుడు నీకంటే ముందు పుట్టాడు. మరి నీవు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నేను దాన్ని ఎలా అర్థం చేసుకోవాలి? సో సాధారణంగా కొన్ని నమ్మశక్యంగా అనేటువంటి విషయాలు మనతో ఎవరైనా మాట్లాడితే, ఏ ఊరుకోవయ్యా చెప్తున్నావులే అంటాం కదా! బట్ ఇక్కడ అర్జునుడు తను ఆ భగవంతుడిని అర్థం చేసుకున్నటువంటి వాడే. ఆయనకి ఈ సందేహాలు ఇవన్నీ కాదు. కానీ మన కోసం ఈ క్లారిఫికేషన్ కోసం ఆయన అడుగుతూ ఉన్నాడు. ఏంటంటే, ఎందుకంటే ఇక్కడ ఇంక ముఖ్యంగా అందరికి మనం ఆలోచించేటువంటిది ఏంది? ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుల వారు దేవకి, వసుదేవుల యొక్క పుత్రుడుగా అవతారం తీసుకున్నారు. అలాగే అదే సమయంలో అర్జునుడు కృష్ణ భగవానుల వారు అంటే వసుదేవుడి యొక్క సోదరి అయినటువంటి కుంతి కుమారుడిగా అర్జునుడు మానవుడిగా వచ్చాడు. మరి వీరిద్దరు కూడా దాదాపుగా ఒకే సమయంలో జన్మించారు అని అనుకుంటున్నాడు అర్జునుడు. అనుకుని మరి నీవేమో నాతో పాటే ఈ ద్వాపర యుగంలో ఉన్నావు. సూర్యుడేమో సృష్టి ప్రారంభం నుంచే ఉన్నాడు. మరి సృష్టి ప్రారంభంలో ఉన్నటువంటి ఆ సూర్యుడికి నీవు ఈ విషయాన్ని చెప్పావంటే నేను ఎలా అర్థం చేసుకోవాలయ్యా కృష్ణ అంటూ అర్జునుడు తనకు కలిగినటువంటి సందేహము అంటే రాబో తరాల్లో ఈ మానవులమైనటువంటి మనందరికీ ఉండేటువంటి సందేహం ఏదైతే ఉందో దాన్ని నివృత్తి చేయడానికి ఆయన మరలా ప్రశ్న అడగడం జరిగింది. అదే అడుగుతున్నాను. సూర్యదేవుడైనటువంటి వివస్వానుడు నీకంటే ముందు పుట్టాడు అని అనుకుంటున్నాడు అర్జునుడు ఇక్కడ. అనుకుంటాం కదా మనం, ఎలాగో సృష్టి ప్రారంభం నుంచే సూర్యుడు ఉంటే కృష్ణ భగవానుడు ఏంటి ద్వాపర యుగంలో వచ్చాడు కదా అనేటువంటి ఒక సందేహం కలుగుతుంది. సో కనుకనే దాన్ని నివృత్తి చేయడానికి ఈ విధంగా ఆయన ఎలా నేను అర్థం చేసుకోవాలయ్యా అంటూ అడిగితే దానికి కృష్ణ భగవానుల వారు సమాధానం. దానికి మనం ఇక్కడ సూర్యదేవుడు మరి కృష్ణ భగవానుల వారు ఎప్పుడు గీతను బోధించారు అంటే ఈ కలియుగం అంటే మనకు ఇప్పటి వరకు మనకి 27 సార్లు 4 యుగ చక్రాలు అయిపోయాయని చెప్తాం. అంటే యుగ చక్రము అంటే అందరు ఒకటి కలియుగము, ద్వాపర యుగము, త్రేతాయుగము, సత్యయుగం అంటే 4 యుగాలు గడిస్తే ఒక యుగ చక్రం అవుతుంది. మరి మనకి సాధారణంగా కలియుగం యొక్క వయసు అంటే దాని వయసు ఎంత అంటే 4,32,000 సంవత్సరాలు కలియుగం. ద్వాపర యుగం ఏమో దానికి 2 రెట్లు ఉంటుంది. అంటే కలియుగము 4,32,000 ఇంటూ 2 అన్నట్టు. సో అలాగే త్రేతాయుగం ఏమో 3 రెట్లు ఉంటుంది కలియుగానికి. అలాగే సత్యయుగము ఏదైతే ఉందో అది 4 రెట్లు ఉంటుంది. కనుక కలియుగము 4,32,000, ద్వాపర యుగం అంటే 2 అంటే 3 అవుతున్నాయి. అలాగే త్రేతాయుగం అంటే 3, 3 + 3 6. అలాగే సత్యయుగం 4 అన్నాం కదా, 6 + 4 10. అంటే ఒక యుగ చక్రము అంటే 4,32,000 సంవత్సరాలు ఇంటూ 10. ఇది మరి ఎన్నిసార్లు యుగ చక్రాలు గడిచాయి ఇప్పుడు కంటే 27 సార్లు యుగ చక్రాలు గడిచిపోయినాయి. సో కాబట్టి 1,166.4 లక్షల సంవత్సరాలు అంటే 27 యుగ చక్రాలకు. తర్వాత ఇప్పుడు అయిపోయినవి ప్రస్తుతం ఉన్నటువంటి యుగ చక్రంలో సత్యయుగం అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం అయిపోయింది, మనం కలియుగంలో ఉన్నాం. సో కాబట్టి సత్య, త్రేత, ద్వాపర యుగాలకు కలిపితే 9. సో కాబట్టి 9 ఇంటూ 4,32,000 అంటే 38.88 లక్షల సంవత్సరాలు. అలాగే కలియుగములో ఇప్పుడు 4,32,000 సంవత్సరాలకు గాను ఒక 5,125 సంవత్సరాలు గడిచిపోయింది. ఇది పాత లెక్క, సరే సుమారుగా. సో కాబట్టి 5,125 సంవత్సరాల వరకు గడిచిపోయింది. కాబట్టి ఆ మొత్తం కలిపినట్లయితే మనువు యొక్క జీవిత కాలము ఇది 1,205.33 లక్షల సంవత్సరాలు. అంటే మరి మనువు కంటే ముందే కృష్ణ భగవానుల వారు తన శిష్యుడైనటువంటి సూర్యుడికి బోధించారు. సో కాబట్టి గీత సూర్యుడికి బోధించినటువంటి సంవత్సరము 1,200 సంవత్సరాల కంటే, లక్షల సంవత్సరాల కంటే ముందే బోధించబడింది. సో కాబట్టి ఈ సనాతనమైనటువంటి ధర్మము, ఈ సర్వోత్కృష్టమైనటువంటి ఆ భగవంతునితో సంబంధం ఉన్నటువంటి ఈ జ్ఞానము
ఎప్పటి నుండో ఉంది, అతి పురాతనమైనటువంటిది అని మనము అవగాహన చేసుకోవాలి. ఇక మరి అడిగాడు కదా అర్జునుడు ఏమని, నీవేమో నాతో పాటే ఈ ద్వాపర యుగంలో ఉన్నావు. మరి నువ్వు సృష్టి ప్రారంభంలో ఆ సూర్యదేవుడికి ఎలా వివరించావు అంటే, దానికి ఇక కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఆయన ఇంకా ఆయన చెప్తాడన్నట్టు, నీకు నాకు అనేక జన్మలు గడిచాయి. అంటే ఓ కృష్ణ, సారీ ఓ అర్జున, మనిద్దరకు అనేక జన్మలు గడిచాయి ఇప్పటి వరకు. కానీ నాకేమో అన్నీ గుర్తు ఉన్నాయి, నీకు అవి గుర్తులేవు అని చెప్తారు. చెప్తూ ఇక ఆయన యొక్క మరి ఎందుకు ఆయన వివిధ జన్మలు అవతారాలు తీసుకుంటున్నారు అనేటువంటి దాన్ని ఇక్కడ వివరిస్తూ ఉన్నారు. అజోపి సన్న వ్యయాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామదిష్టాయ సంభవామ్యాత్మ మాయయా అని చెప్తున్నారు. నేను పుట్టుక లేని వాడనైనను, నాశనము లేని వాడనైనను, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతోనే నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉన్నాను. అంటే అది చెప్తున్నారు. ఇంతకుముందు చెప్పారు కదా, నీకు నాకు అనేక అంటే యుగాల్లో నేను జన్మ వస్తున్నాను, అవతారాలు తీసుకుంటూ ఉన్నాను. సో కనుక ఆయన చెప్తున్నారు ఇక్కడ, నేను పుట్టుక లేని వాడనైనా, నా దివ్య దేహము ఏనాడు నశింపనది అయినటువంటి, అంటే నాశనం లేనటువంటిది అంటున్నాడు కదా, ఆయన యొక్క దేహము ఏనాడు నశింపనిది అయినప్పటికీ కూడా ఆ సకల జీవులకు ఆయన ప్రభువు అయి ఉండి, ఆయన యొక్క ఆది రూపంలోనే ఆయన ప్రతి యుగంలోనే అవతారాలు తీసుకుంటున్నారు అని చెప్తున్నారు ఆ భగవంతుడు. సో శ్రీరామచంద్రుడు గాను, తర్వాత ద్వాపర యుగంలో శ్రీకృష్ణుడు గాను, కలియుగంలో ఆల్రెడీ శ్రీ చైతన్య మహాప్రభువుగా అవతారాన్ని తీసుకొని వెళ్ళిపోయారు. నెక్స్ట్ ఆయన కల్కి అవతారంలో వస్తారు అని చెప్పి. సో కాబట్టి ఇక మరి మనకు ఆ భగవంతుడికి ఉండేటువంటి మధ్య సంబంధము, పోలికల గురించి చూసినట్లయితే, కృష్ణుడు శాశ్వతము మరియు జ్ఞాపకం ఎప్పుడు కూడా గుర్తు ఉండుకునేటువంటి అచ్యుత, ఆయన ఎప్పటికీ అన్ని విషయాలను గుర్తు పెట్టుకునేటువంటి వాడు. కానీ మనము శాశ్వతమైన, అంటే ఆత్మ, జీవాత్మ అనేటువంటిది శాశ్వతమైనప్పటికీ గత జన్మలు మర్చిపోతాం. ఆయనేమో భగవంతుడేమో స్వకల్పనతోనే ఆయన అవతారం తీసుకుంటూ ఉంటుంటారు. అంటే ఆత్మ మాయ ద్వారా ఆయన వస్తూ ఉంటుంటారు. మనమేమో కర్మ ఫలము ఆధారంగా జన్మ తీసుకోవాల్సి వస్తుంది. అంటే మహామాయలో మనము వస్తూ ఉంటున్నామని చెప్తున్నారు. ఇక ఆయన ఎప్పుడు కూడా ఆధ్యాత్మిక శరీరంతోనే, అంటే సత్ ఆనందం ఎప్పుడు కూడా శాశ్వతమైనటువంటిది, ఆనందమైనటువంటి ఆ దేహంతోనే ఆయన వస్తారు అని చెప్తారు. మనమేమో భౌతిక శరీరాన్ని అంగీకరిస్తాము. అంటే అశాశ్వతమైనటువంటి, ఆనందమయం కానటువంటి శరీరాన్ని మనం స్వీకరిస్తూ ఉన్నాము అని చెప్తున్నారు. శరీరానికి మరియు ఆత్మకి, భగవంతుడికి భేదము లేదు, అదే అద్వైతము. ఇక మనకైతే ఆత్మ శరీరాన్ని పొందుతుంది, స్థూల మరియు సూక్ష్మ శరీరాల నుంచి. అలాగే ప్రతి జన్మ భగవంతుడికి గుర్తు ఉంటుంది, ఆయన చేసేటువంటి అవతారాలన్నీ కూడా గుర్తు ఉంటాయి. కానీ శరీరం మారినప్పుడు మనం గత జన్మలు మర్చిపోతాము అని చెప్తూ, అది ఆ జీవాత్మకి మనకి ఉండేది. మరి శ్రీకృష్ణ భగవానుల వారు ఎప్పుడు అవతారాలు తీసుకుంటున్నాడు, ఆ దేవదేవుడు అనేటువంటి కృష్ణుడు ఎప్పుడు అవతారాలు తీసుకుంటున్నారు అనేటువంటి దానికి ఇక్కడ ఆయన చెప్తున్నారు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం అని అంటున్నాడు. ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మము క్షీణించునో, అధర్మము విస్తృతముగా పెరుగునో, ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను అంటూ చెప్తున్నారు. అంటే ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణించిపోతుందో, అధర్మం చాలా విస్తృతంగా పెరిగిపోతూ ఉందో, ఆ సమయంలో నేను అవతారాన్ని తీసుకుంటూ ఉంటానయ్యా అని చెప్తూ ఆయన ఇక్కడ చెప్తూ ఉన్నారు. ఆయన వివిధ రకాలుగా అవతారాలు తీసుకున్నారు. మనం దశావతారాల గురించి చెప్తూ ఉంటున్నాం ముఖ్యంగా. ఎందుకంటే దుర్మార్గులను శిక్షించడానికి తీసుకోబడింది. కానీ ఆయన అనేక
అవతారాలను తీసుకున్నారు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు మరి. ఎప్పుడు ఆయన అవతారం తీసుకుంటారు? ఇంతకుముందు మనం చూసినటువంటిది ఎందుకు తీసుకుంటారు అంటే, ఈ లోకంలో అధర్మము పెరిగిపోయినప్పుడు ఆయన అవతారాలు తీసుకుంటున్నారు. మరి ఎందుకు? ఎందుకు ఆయన వస్తున్నారు అంటే చెప్తున్నారిక్కడ. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అని చెప్తున్నారు ఇక్కడ. సాధువులను కాపాడడానికి, దుర్మార్గులను నశింపచేయడానికి మరియు ధర్మసూత్రాలను తిరిగి సంస్థాపించడానికి ప్రతి యుగంలోనూ నేను అవతరిస్తాను అంటే అవతారం తీసుకుంటాను అంటున్నారు, జన్మించడం కాదు. సో కాబట్టి సాధువులను ఉద్ధరించడానికి అంటే మంచి వారిని కాపాడడానికి ఆయన అంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి సాధువు వారిని ఆ పవిత్రుడైనటువంటి మనుషులను వారిని కాపాడడానికి, అలాగే అధర్మపరులుగా ఉండేటువంటి వారిని శిక్షించడానికి, అలాగే ధర్మ సూత్రాలను తిరిగి సంస్థాపించడానికి ప్రతి యుగంలోనూ నేను అవతారం తీసుకుంటానయ్యా అని చెప్తూ ఉన్నారు. సో అందుకే ఆయన వివిధ అవతారాలను తీసుకొని సో వివిధమైనటువంటి రాక్షసులను ఆయన ముఖ్యంగా ఆయన అవతారం తీసుకోవడానికి కారణం ఏంటంటే ఆ సాధుజనులు అంటే తన యొక్క భక్తుల యొక్క సాంగత్యంలో ఉండడానికి, తన భక్తులను కాపాడుకోవడానికి. ఆ క్రమంలోనే ఆయన వచ్చి ఆ దుర్మార్గులను నశింపచేయడము అనేక కృష్ణుడు అవతారం తీసుకున్నప్పుడు చిన్న పిల్లవాడిగా ఉన్నప్పటి నుండే అనేక మంది రాక్షసులను ఆయన సంహరిస్తూ వచ్చేశారు. సో ఆయన ద్వాపర యుగంలో దేవకి వసుదేవులకు ఆ చిన్ని కృష్ణుడుగా అవతారం తీసుకొని ఆ చెరసాల్లో ఉండి ఇదంతా కూడా మనకి తెలిసినటువంటి ఆయన అవతారం తీసుకున్నారు. అలాగే మరి ఆయన గురించి తెలుసుకోవడం ద్వారా, ఆ భగవంతుని గురించి తెలుసుకోవడం ద్వారా ఏంటి బెనిఫిట్స్ ఏంటి అనేటువంటిది చూసినట్లయితే ఆయన చెప్తున్నారు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున అని అంటున్నాడు. ఓ అర్జున, నా జన్మము కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహము విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. అంటే ఆ భగవంతుణ్ణి ఎవరైతే అర్థం చేసుకుంటున్నారో ఆ అర్థం చేసుకున్నటువంటి వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని, ఆ దివ్యధామాన్ని ఎవరైతే చేరుకుంటున్నారో వారు ఈ జనన మరణ చక్రాలలో చిక్కుకోరు. సో కాబట్టి అంటే వారు మోక్షం పొందుతున్నారు అని చెప్తున్నారు. మరి ఎవరు ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు అనేటువంటి అంశాన్ని మనం చూసినట్లయితే ఆయన చెప్తున్నారు ఇక్కడ. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపస పూత మద్భావమాఘతాః ఆయన అంటున్నాడు ఇక్కడ. ఆసక్తి, భయము, క్రోధము నుండి ముక్తులై నాయందే సంపూర్ణంగా స్థితులై ఉండి నన్నే ఆశ్రయించి ఎంతో మంది ఇంతకు పూర్వము నా యొక్క జ్ఞానం చే పవిత్రులైనారు, ఆ విధంగా వారందరూ నా యొక్క ప్రేమను పొందారు అంటూ ఆయన్ని ఎవరు అర్థం చేసుకోగలరు అనేటువంటి దాన్ని ఇక్కడ తెలియజేస్తుంది. ఎవరు అంటే ఆసక్తి, భయము, క్రోధము నుండి ముక్తులైనట్టు అంటే వాటిని వదిలివేసినటువంటి వారు, ఆ భగవంతుడి యందే సంపూర్ణ స్వభావంలో ఉండేటువంటి వారు. ఆ విధంగా ఉండడం ద్వారా అంతకు పూర్వము అనేక మంది ఆ భగవంతుని యొక్క దివ్య ధామాన్ని, ఆ దివ్యమైనటువంటి ప్రేమను పొందారు అని తెలియచేస్తూ ఉన్నారు. ఏ యతామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః
ఎవరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క దివ్య దహమ అంటే ఎవరు ఆయన్ని ఏ విధంగా శరణుజొచ్చితే వారిని ఆ విధంగా అనుగ్రహిస్తాను అని అంటున్నారు. సో, కాబట్టి అందరూ కూడా ఏ విధంగా కోరుకున్నప్పటికీ ఆ విధంగా ఆయన్ని అనుగ్రహించడం ద్వారా అంటే ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా కొంతమంది భగవంతుడిని సంపదలు కోరుకుంటారు. కొంతమంది ఆ భగవంతుడిని ధ్యానించడం కోసం, అలాగే కొన్ని ధ్యానం చేయడము, కొంతమందేమో ఆ భగవంతుడిని సుందరంగా పెయింట్ చేయడం. సో, ఎవరు ఏ విధంగా ఆ భగవంతుడిని కోరుకుంటే కొంతమందేమో ఆయనతో సాంగత్యంలో ఉండాలి. ఆయనకి తన పుత్రుడుగా కావాలని కోరుకుంటూ ఉంటుంటారు. సో, ఆయనతో కొంతమంది నాట్యం ఆ గోపికలు, ఆ జనులందరూ. సో, ఎవ్వరు ఏ విధంగా ఆయన్ని కోరుకుంటే ఆ విధంగా ఆయన వారికి అనుగ్రహిస్తాను నేను అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు. మరి ఈ జనులందరూ కూడా, మానవులందరూ కూడా ఎందుకు ఈ ఈ దేవతలను, ఇతర దేవతలను పూజిస్తూ ఉన్నారనేటువంటి దాన్ని కూడా ఆయన చెప్తున్నారు. కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మనుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ లోకంలో జనులు కామ్యకర్మలలో విజయం కోరుకుంటారు. వారు చేసేటువంటి పనులలో వారు విజయం కోరుకుంటారు. అందుకే వారు దేవతలను పూజిస్తూ ఉంటారు. సహజంగా వారు ఈ జగత్తులో త్వరగానే కామ్య కర్మల ఫలాలను పొందుతారు. సో, తొందరగా ఈ భౌతిక ప్రపంచంలో కర్మ ఫలాలను త్వరగా పొందడానికి వీరు ఇతర దేవతలను ఆరాధిస్తూ ఉంటారు. వారు ఆ దేవతలందరూ కూడా త్వరగానే ఫలితాలను ఇస్తూ ఉంటుంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన. చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో, ప్రకృతి త్రిగుణములు, వాటితో సంబంధము ఉన్న పని ప్రకారం మానవ సమాజంలో 4 విభాగాలు నాసే సృష్టించబడ్డాయి. అంటే ఆ భగవంతుడు చెప్తున్నాడు. నేను ఈ వ్యవస్థ యొక్క సృష్టికర్త అయినప్పటికీ నేను మార్పు లేని వాడిని. కనుక నన్ను అకర్తగానే తెలుసుకోవాలి అని తెలియచెప్తున్నారు. సో, ఇక్కడ ప్రకృతి త్రిగుణాలు అంటే మనం ఇంతకుముందు చెప్పుకున్నటువంటి సత్వ, రజో, తమో గుణాలు ఆ విధంగా వారు చేసేటువంటి పనులు, వారి యొక్క భావనల ప్రకారంగా మానవులను ఆయన 4 విభాగాలుగా సృష్టించబడ్డాయి అని చెప్తున్నారు. అదే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటిది. ఇది ఇక్కడ వారి యొక్క జన్మ ప్రకారం కాదు, గుర్తుపెట్టుకున్నా ఆయన అనేది ఇక్కడ. గుణాలు, వారిలో ఉండేటువంటి గుణాలు, వారు చేసేటువంటి పనుల ప్రకారంగా చెప్తున్నారు. అంతేకాని జన్మత కాదు ఇది. కాకపోతే ఆ కుటుంబంలో పుట్టినటువంటి వారికి ఆ క్రమంలో వృద్ధి చెందడానికి ఎక్కువ అవకాశం ఉంటుంది. సో, సాధారణంగా మనము చూసినట్లయితే ఒక డాక్టర్ ఉన్నారనుకోండి. డాక్టర్ ఇంట్లో పుట్టినటువంటి అబ్బాయి డాక్టర్ అవ్వడు. అలాగే బ్రాహ్మణుల ఇంట్లో పుట్టినంత మాత్రాన బ్రాహ్మణుడు అవ్వడు. సో, ఎప్పుడంటే ఆ లక్షణాలను అలవర్చుకున్నప్పుడే బ్రాహ్మణుడు అవుతాడు. అలాగే క్షత్రియుడు కూడా ఆ కుటుంబంలో పుట్టినంత మాత్రాన క్షత్రియుడు కాదు. సో, ఎలాగైతే ఇంతకుముందు మనం చెప్పుకున్నట్లుగా డాక్టర్‌గా అవ్వాలి అంటే ఏం కావాలి? ఇంటర్మీడియేట్ దాకా చదవాలి. తర్వాత దానికి సంబంధించిన ఎంట్రన్స్‌లు రాయాలి. ఆ తర్వాత కోర్స్ కంప్లీట్ చేయాలి. దానిలో పాస్ అవ్వాలి. అలాగే ఇక్కడ కూడా బ్రాహ్మణత్వం కానివ్వండి, క్షత్రియులు కానివ్వండి, వైశ్యులైన, శూద్రులైన వారి యొక్క ధర్మాల ప్రకారంగానే తప్ప కుటుంబం జన్మ పరంగా కాదు అనేటువంటి విషయాన్ని ఆయన చెప్తున్నారు. కానీ మనమంతా కూడా దాన్ని వేరే విధంగా అనువర్తిస్తూ ఉన్నాం. సో, ఇంకా ఆయన చెప్తున్నారు. కర్మ అంటే ఏమిటి? అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను. సో, ఆయన ఒక క్రమ పద్ధతిలో కృష్ణ భగవానుల వారు అర్జునుడికి ఇది చెప్తాను విను అర్జున అంటూ శ్రవణం చేయడం. సో, నీకు కర్మ రహస్యాన్ని వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా
నిన్ను నీవు భౌతిక బంధనముల నుండి విడిపించుకోవచ్చు. సో ఏదైతే ఆయన చెప్పేటువంటి రహస్యం ఉందో ఆ రహస్యాన్ని మనం అవగాహనం చేసుకున్నట్లయితే ఈ భవబంధనాల నుండి ముక్తి కావచ్చు అని ఆయన తెలుపుతున్నారు. ఇంకా చెప్తున్నారు ఆయన, కర్మణో హ్యాపి బోధవ్యం బోధవ్యం చ వికర్మణః అకర్మణశ్చ బోధవ్యం గహనా కర్మణో గతి. కర్మ రహస్యాలను గురించి అర్థం చేసుకోవడం చాలా క్లిష్టమైనది. అందుకే కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావాన్ని గురించి తప్పక తెలుసుకోవాలి అంటూ నేను దాన్ని వివరిస్తానయ్యా అర్జున అంటూ ఆయన చెప్తున్నారు. సో కృష్ణ భగవానుడు. సో సాధారణంగా ఈ కర్మలు అని, వికర్మలు అని, అకర్మలు అని 3 రకాలుగా చెప్పబడుతున్నవి. కర్మలు అంటే ఇంద్రియ నియంత్రణ మరియు చిత్త శుద్ధికి దోహదపడే విధంగా ఉండేటువంటి శాస్త్ర విహితమైనటువంటి, అంటే శాస్త్రాలలో సూచించబడినటువంటి మంగళప్రదమైనటువంటి పనులు, అంటే మంచిగా ఉండేటువంటి పనులను సాధారణంగా కర్మలు అని చెప్తుంటాం. అలాగే వికర్మలు శాస్త్రములచే నిషేధించబడినవి, అశుభకరమైనటువంటి పనులు ఏదైతే ఉన్నాయో వీటిని వికర్మలు అని అంటారు. ఇవి హానికరమైనవి మరియు ఆత్మ అతపతనానికి దారి తీసేవిగా ఉంటాయి అని చెప్తున్నారు వికర్మలు చేయడం. ఇక అకర్మలు అంటే ఏదైతే కర్మలు ఫలాసక్తి లేకుండా కేవలము భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పనులను అకర్మలు అని అంటారు. వీటికి ఎటువంటి కర్మ ప్రతిక్రియలు ఉండవు మరియు ఇవి జీవాత్మను బంధించవు. సో ఇక్కడ కర్మలు కానీ వికర్మలు కానీ ఖచ్చితంగా బంధనాలు ఉంటాయి. కానీ అకర్మలు ఏవైతే ఉన్నాయో వాటికి ఎటువంటి బంధనాలు ఉండవు అని చెప్తుంది. ఎందుకంటే అవి కృష్ణార్పణ ధోరణిలో చేయబడేటువంటివి, ఆ భగవంతుని కోసం చేసేటువంటి. సో కాబట్టి అకర్మ అనేటువంటిది ఏంటంటే భగవంతుని సంబంధంలో చేసేటువంటి పనులు. కర్మలు సాధారణంగా మనం చేసేటువంటి మంచి పనులు, దీని ద్వారా మనకి పుణ్యం వస్తుంది అంటాము, అది కూడా బంధనమే. ఇక చేయకూడని పనులు వికర్మలు. ఇక కృష్ణుడికి మనకు ఉన్నటువంటి వ్యత్యాసం ఇంతకుముందే చెప్పుకున్నాము. మాయను నియంత్రించేటువంటి వాడు కృష్ణుడు. ఆ కృష్ణుడి యొక్క రూపము ఏదైతే ఉందో అది శాశ్వతమైనటువంటిది. మనమేమో మాయ చేత. సో ఇక్కడ ఈ మాయలను ప్రకృతి త్రిగుణాలు అనే చెప్పబడి 3 గుణాలను నియంత్రించేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. మనలని అవి ఆడిస్తూ ఉంటాయి, తోలు బొమ్మల్లాగా ఆడించేవి ఈ ప్రకృతి త్రిగుణాలు. సో కాబట్టి మనము మాయ చేత నియంత్రించబడుతున్నాము. మన శరీరము తాత్కాలికమైనది. ఇంకా ఆయన చెప్తూ ఉన్నారు, తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపద్యేక్షం దీక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో అని చెప్తున్నారు. ఇంకా ఈ మధ్యమైనటువంటి జ్ఞానాన్ని మనము అవగాహన చేసుకోవడానికి ఒక గురువును చేరి, అంటే ఒక ప్రామాణికమైనటువంటి గురువుని చేరి పరమ సత్యమును నేర్చుకోమని అంటున్నాం. అంటే ఆ గురువు దగ్గరికి వెళ్ళి మనము సత్యమును తెలుసుకోవడానికి ప్రయత్నం చేయమంటున్నారు. అలాగే వినయంతో ఆయన్ని ప్రశ్నలు అడుగుతూ ఉండాలి, ఆయనకు సేవ చేయాలి అని చెప్తున్నారు. సో అటువంటి, అంటే పరంపరలో ఉండేటువంటి ఒక ప్రామాణికమైనటువంటి గురువు, అటువంటి మహాత్ముడైనటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే అతను స్వయంగా యథార్థము దర్శించినటువంటి వాడు అంటూ. సో గురువు యొక్క ఇక్కడ అవసరాన్ని ఆయన తెలియచేస్తూ ఉంది. సో మనం తెలుసుకోవలసినటువంటి విషయాల గురించి మనం నేర్చుకోవలసినటువంటి వాటి గురించి ఇంతకు ముందే చెప్పారు కదా, ఏవి కర్మలు, ఏవి అకర్మలు, వికర్మలు అనేటువంటిది శాస్త్రబద్ధంగా తెలుసుకోమంటుంది. కాబట్టి ఆ శాస్త్రాలను అధ్యయనం చేసినటువంటి
గురువుని చేరి ఆ గురువు దగ్గరికి వెళ్ళి సత్యాన్ని తెలుసుకోవడానికి ప్రయత్నం చేయమంటున్నారు. ఆయన్ని వినయంతో విచారణ చేస్తూ అంటే ప్రశ్నలు అడుగుతూ, ఆయనకు సేవలు చేస్తూ ఆ ఆత్మ దర్శనులు అయినటువంటి వారు ఎవరైతే ఉన్నారో, ఆ మహాత్ములు ఉన్నారో, జ్ఞానాన్ని పొందినటువంటి వారు మనకి ఆ యథార్థాన్ని వారు దర్శించిన వారు కనుక ఆ యథార్థాన్ని తెలియచేస్తారు అని చెప్తున్నారు. సో సాక్షాత్తు భగవంతుడైనటువంటి కృష్ణ భగవానుల వారు ద్వాపర యుగంలో అవతారం తీసుకున్నప్పుడు అతడు కూడా ఆ ఒక గురువుని ఆశ్రయించి మనందరికీ ప్రామాణికంగా ఉండడానికి ఆయన గురువు దగ్గరికి వెళ్ళి విద్యలు నేర్చుకున్నారు అని చెప్తారు. సాందీపుడు నీకు దగ్గరికి వెళ్ళారని చెప్తారు. అలాగే శ్రీరామచంద్రుడు కూడా గురువు దగ్గరికి వెళ్ళడం జరిగింది. సో ఇక్కడ గురువు యొక్క ప్రామాణికతను గురించి చెప్తున్నారు. అంటే గురువు నుండి పొందినటువంటి జ్ఞానం యొక్క మహిమలు ఏంటంటే అది వారు ఆత్మ దర్శనం అంటే దాన్ని తెలుసుకొని దర్శించి వారు అనుభవపూర్వకంగా చెప్తూ ఉంటారు కాబట్టి ఆ జ్ఞానము మన్ని మరలా భ్రమలో పడనివ్వదు అని చెప్తుంది. సో అదేంటంటే ఓ అర్జున, ఆత్మదర్శి అయిన గురువు ద్వారా జ్ఞానోదయం సాధించిన పిమ్మట నీవు మరలా మోహంలో పడిపోవు. ఈ జ్ఞాన ప్రకాశంతో నీవు సమస్త ప్రాణులు భగవంతుని అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయని గ్రహిస్తావు అంటూ ఒక ప్రామాణిక గురువు ద్వారా నేర్చుకున్నటువంటి విషయాల యొక్క ప్రాముఖ్యతని ఆయన తెలియజేస్తున్నారు. అలాగే మరి గురువు ద్వారా నువ్వు ఆశ్రయించడం ద్వారా మన ఏం చేస్తుందంటే ఈ కష్టాల యొక్క సాగరాన్ని అవి దాటించగలుగుతుంది అని చెప్తారు. సో అందుకే ఆయన అంటున్నారు, పాపులందరిలో పరమ పాపిష్టి వారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానం అనే పడవలో స్థితులై ఉండి ఈ ప్రాపంచిక భవసాగరాన్ని దాటిపోవచ్చు. నిన్నొక ప్రభు అడిగారు, మరి ఇప్పటి వరకు అన్ని చేస్తున్నాం కదా, మరి ఇప్పటి నుంచి అన్నా ముందే పోతామా అంటే అదే చెప్తున్నారు. అంతకు ముందు మనం ఏ విధంగా ఉన్నప్పటికీ కూడా పాపులందరిలో పరమ పాపిష్టి వారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానం అనే పడవలో స్థితులై ఉండి, అంటే ఇప్పుడు ఈ జ్ఞానాన్ని నేర్చుకుంటున్నాము, దాన్ని ఆచరిస్తూ స్థిరంగా ఉన్నట్లయితే ఆ భగవంతుని యందే మనసును లగ్నం చేసి ఉన్నట్లయితే ఈ ప్రాపంచకమైనటువంటి ఈ దుఃఖాలయమైనటువంటి ఈ సంసార సాగరాన్ని దాటిపోవచ్చు, అంటే ఈ బంధనాల నుండి ముక్తి పొందవచ్చు అని చెప్తున్నారు. ఇంకా మరి ఈ గురువు ద్వారా పొందినటువంటి జ్ఞానము ఇంకా చెప్తున్నారు ఆయన, అన్ని పాపపు ప్రతిచర్యలను దాటిస్తుంది. ఇంతకు ముందు మనం తెలిసి తెలియక ఏవైనా చేస్తే వాటి కర్మ బంధనాల నుండి కూడా అది మనల్ని బయటపడవేస్తుంది అని చెప్తున్నారు. ఎందుకంటే ఆయన దర్శించినటువంటి వారు, ఆత్మదర్శులైనటువంటి వారు చెప్పేటువంటి విషయాలను మనము ఆచరించినట్లయితే అని చెప్తున్నారు. ఓ అర్జున, మండే అగ్ని కట్టెలను భస్మం చేయునట్లు జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మం చేస్తుంది. సో కాబట్టి మనము ఆ గురువు ద్వారా ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందినప్పుడు ఆ అజ్ఞానం మనలో నుండి తొలగిపోయి ఆ జ్ఞానం ఏం చేస్తుందట అంటే భౌతిక కర్మల నుండి జనించేటువంటి ఫలాలన్నింటినీ భస్మం చేసేస్తుంది. ఎలా అంటే అగ్ని గనుక ఎలాగైతే అన్ని కట్టెలను భస్మం చేసి బూడిదలాగా చేసేస్తుందో, ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞానము అంతకు ముందు ఉన్నటువంటి ఆ పాపపు చర్యలన్నింటినీ కూడా భస్మం చేసేస్తుంది, అంటే తొలగించి వేస్తుందయ్యా అని చెప్తుంది. మరి ఎవరు ఆ జ్ఞానాన్ని పొందగలరు, ఆ ఆధ్యాత్మికమైన జ్ఞానాన్ని ఎవరు సాధించగలరు అనేటువంటి దాన్ని చెప్తున్నారు ఇక్కడ ఆయన. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలవాడు తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడవుతాడు అని తెలియచేస్తున్నారు. ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు అంటూ ఆ దివ్య జ్ఞానాన్ని, అంటే
ఆ దివ్య జ్ఞానానికి అంకితమైనటువంటి వాడు, తన యొక్క ఇంద్రియాలను నిగ్రహించుకున్నటువంటి వాడు అయిన శ్రద్ధావంతుడు అయినటువంటి వాడు జ్ఞానాన్ని పొందడానికి అర్హుడు అని చెప్తుంది. ఆ జ్ఞానాన్ని పొందిన తర్వాత అతడు శీఘ్రమే ఆ పరమశాంతిని పొందుతారు అని చెప్తున్నారు. అంటే ఆ కృష్ణ భగవానుల వారిని దృఢంగా విశ్వసించినట్టి ఆ శ్రద్ధావంతుడైనటువంటి వ్యక్తి ఆ కృష్ణ భక్తి భావనలో జ్ఞానాన్ని పొందుతారు అని చెప్తున్నారు. సో కాబట్టి ఆయన పైన స్థిర విశ్వాసముతో ఎవరైతే ఉంటారో వారు ఆ దివ్యమైనటువంటి జ్ఞానాన్ని పొందగలరు అని చెప్తున్నారు. మరి ఎవరు ఆ జ్ఞానాన్ని పొందలేరు, ఎవరు ఈ భవబంధనాల నుండి ముక్తి పొందలేరు, ముక్తి సాధించలేరు అనేటువంటిది కూడా తెలియజేస్తున్నారు ఇక్కడ ఆయన. అజ్ఞచాశ్రద్ధదానచ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి నరో న పరో న సుఖం సంశయాత్మనః. జ్ఞానము విశ్వాసము రెండూ లేనివారు మరియు అనుమానము పడే స్వభావము కలవారు భగవద్జ్ఞానమును పొందలేరు. సందేహించే మనసు కలవారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము ఉండదు. ఎప్పుడు అనుమానాలే పడేటువంటి వాడికి ఇక్కడ గాని ఎక్కడైనా మనకి సుఖం ఉండదు అని చెప్తూ ఉంది. సో కాబట్టి జ్ఞానము లేకుండా, విశ్వాసము లేకుండా, నమ్మకం లేకుండా ఎవరైతే ఎప్పుడు అనుమానం పడుతూ ఉంటుంటారో అటువంటి వారికి భగవంతుని యొక్క జ్ఞానాన్ని పొందేటువంటి అవకాశము ఉండదు అని చెప్తున్నారు. సో అనుమాన పడేటువంటి మనసు ఉండేటువంటి వాడు ఈ లోకంలో గాని పరలోకంలో గాని వాడు శాంతిని పొందలేరు అని తెలియచేస్తూ ఉన్నారు. అదేవిధంగా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. అందువల్ల అజ్ఞానము నుండి మీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధము ద్వారా ఖండించు. ఓ భరత వంశస్థుడా, యోగాలో స్థితుడవై యుద్ధం చేయలెమ్ము అంటూ ఆయన్ని యుద్ధ ఆసక్తుని చేస్తుంది. అంటే అందుకే అజ్ఞానం వలన అర్జునుడి యొక్క హృదయంలో కలిగినటువంటి సందేహాలు వచ్చినాయి కదా. ఆ సందేహాలన్నిటికీ కారణం ఏంటంటే అజ్ఞానం. అందుకే ఆయన అంటున్నాడు, అందుకే అజ్ఞానం వల్ల హృదయంలో కలిగినట్టి సందేహాలను జ్ఞాన ఖడ్గం చే ఖండించుము. ఓ భరత, ఓ అర్జున, ఓ భరత వంశస్థుడా, యోగంతో కూడిన వాడవై లేచి యుద్ధం చెయ్యవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుడిని చెయ్యడానికి ఆయన ఇక్కడ ఆయన్ని చేస్తూ ఉన్నారు. సో అంటే ఈ అధ్యాయంలో ఉద్దేశించబడినటువంటి సనాతన యోగము అంటే జీవునిచ్చే చేయబడినటువంటి నిత్య కర్మలు అని పిలువబడుతూ ఉన్నాయి. సో ఇక్కడ మనము ఆ భగవంతుని యొక్క దివ్యమైనటువంటి జ్ఞానాన్ని ఎప్పటి నుండి ఇది ఉంది, ఈ భగవద్గీత యొక్క జ్ఞానం సర్వోత్కృష్టమైనటువంటి ఈ జ్ఞానము యొక్క చరిత్ర, మరి ఎందుకు ఆయన అవతారాలు తీసుకుంటున్నారు, ఎప్పుడెప్పుడు వస్తున్నారు అనేటువంటి అంశాలను వివరిస్తూ ఎటువంటి కర్మలను మనం చేయాలి, అలాగే ఆ జ్ఞానాన్ని పొందడానికి ఎవరిని ఆశ్రయించాలి అంటూ చెప్తూ చివరికి ఆయన జ్ఞానము ద్వారా మనలో ఉండేటువంటి అజ్ఞానాన్ని తొలగించుకొని ఆ యోగలో స్థితుడై ఉండి మన యొక్క కర్తవ్యాలని మనని సక్రమంగా నిర్వహించుము అని చెప్తూ ఉన్నారు. దానికి మనం ఆ యోగాలో స్థితమై ఉండడానికి నిరంతరము కూడా చేయవలసినటువంటిది ఆ హరినామ సంకీర్తనం జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ అండి. కృష్ణం వందే జగద్గురు. హరే కృష్ణ.